އީދު އުފަލުގަ ގޮއިދޫގަ ކޮންމެ އަހަރަކުވެސް މި އޮންނަ ހާއްސަ ފުޓްބޯޅަ މި އިވެންޓު މިހެން ހިނގާތާ މިހާރު 10 ވަރަކަށް އަހަރު ވެސް ގިނަވެދާނެ. މިކަހަލަ އިވެންޓެއް ދެން އެހެން ތަނަކުން ވާހަކަ އަދި އަހަރުމެންނެއް ނުދެކެ. ރާއްޖޭގެ މި ކުޅިވަރު އެހެން ބަޔަކު ކުޅެނިކޮށް އަދި ނުދެކެ. ގިނަ ކުދިން ހަމަ ސޭފްޓީއާ ހުރިހާ އެއްޗަކަށް ބަލާފަ މިކަމުގަ ވާހަކަ ވަރަށް ގިނަ އެއްބާރުލުންތަކެއް ލިބިގެން ކުރިޔަށްދާ އިވެންޓެއް. އިވެންޓު ހުށަހަޅާދޭ އަހަރުމެންނަށް މިކަން ކޮށްދޭ ހުރިހާ އެންމެންނަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. މީ ހަމަ އެކުވެރިކަމުގެ ގޮތުން ގޮއިދޫގަ ހަމަ އެކުވެރި ގޮއިދޫ.